약한 자는 식물을 먹고 강한 자는 고기를 먹는다. 이것이 약식 강육 정글의 법칙. 날 이기고 싶다면 고기 많이 먹어라. 아니, 오후봉 주제에 지금 육후봉한테 훈계를 해? 야, 너 지금 내 말이 말 같지 않... 뭐야? 성명 옥디룩, 현직급 계장 5호봉, 승진 직급 계장 6호봉, 상기와 같이 승진 발령되었음을 알려드립니다. 봤지? 거짓말. 그거 줘봐. 에이, 나도 오늘부로 너랑 같은 육호봉 육계장이다. 그러니까 앞으로 명령하지 마. 시원하다. 차박. 내가 뭘 좀 건진 것 같아. 아무리 그래도 그렇지 이렇게 조그맣게 찢으면 어떡해요? 아 맞아요. 너무 작아서 다시 맞추기도 힘들잖아요. 에이, 시끄러! 집중이 안 되잖아. 가자! 우와, 방이 우리 태권도장만 해. 심심하면 뒹굴뒹굴 구르면서 자도 돼. 고마워, 세모야. 고맙긴. 어서 자자. 나 내일 아침에 일찍 아빠랑 약속 타가기로 해서. 그래, 얼른 씻고. 아, 맞다. 왜? 너희 집에서 잔다고 아버지한테 말씀을 안 드렸어. 그래? 왜? 그랬구나. 아들, 뭐 문제 있는 거 아니지? 그래, 알았어. 국관장, 이리 와봐. 결과가 나왔어. 그래? 귀토리 맞지? 그래, 좀 더 정밀하게 조사를 해봐야 정확하겠지만 현재로선 귀토류가 맞는 것 같아. 그리고 말이야, 이 압축된 흙덩이는 자연적으로 만들어진 게 아니야. 누군가 고의적으로 땅을 팠고 이건 그 흔적으로 보여. 맞네, 맞아. 딱 아기가 맞네. 아귀라니? 잘 들어봐. 누군가 귀토리를 채굴하기 위해 땅을 팠고 그것 때문에 싱크홀이 생겼다. 어때? 이만하면 아기가 딱 맞지? 일리는 있는데 좀 더 확인을 해봐야지. 그래, 귀토류라는 게 캔다고 다 돈이 되는 게 아니야. 경제성도 따져야 하고 환경 문제도 생각해야 하고. 아니야, 저기 왔어. 내 말이 확실해. 기다려봐. 내가 좀 더 확실하게 증거를 잡아올게. 근데 잡아. 애들한테 무슨 문제 있어? 문제? 하나 둘이 수호랑? 글쎄, 문제가 있을 게 뭐가 있지? 아니, 갑자기 수호가 세몬의 집으로 옮긴다고 해서 혹시 무슨 일이 있나 싶어서. 아, 나도 수호가 우리 집으로 온다는 얘기 들었어. 우리 세모가 인기가 워낙 많아서 그래. 대도초등학교 최고 매력 덩어리 권세모. 뭐 당연히 수호도 세모랑 같이 있고 싶어서 그런 걸 테지. 권박! 나도 자네 집에 숟가락 하나 올려도 될까? 물론이지. 내 집이다 생각하고 편하게 있어. 아, 내가 맛있는 것도 많이 만들어줄게. 세모야, 잘 자. 그래, 잘 자. 벌써 약수터 갔나? 세모야, 약수터 가야지. 빨리 일어나. 이 잠꾸러기 매력 덩어리야. 아빠 조금만요. 30분만 더 자고요. 어? 아니, 이 녀석이 밤새 뭘 했길래. 너 네 방 놔두고 여기서 잔 거야? 네, 좀 시끄러워서. 시끄러워? 뭐가? 몰라요. 딱 30분만요. 아니 왜? 수호가 코라도 고니?